안녕하십니까. 저는 루트모발 이식센터 원장 피부과 전문의 이학규입니다. 네, 오늘은 여성형 탈모증 케이스를 가지고 설명을 드리도록 하겠습니다. 오늘 소개해드릴 환자는 43세 여자 환자분이셨고 보편적인 그 여성형 탈모증의 증세를 보이고 있었습니다. 우리 환자분은 이제 병원에 오셨을 때 요 가르마 부위가 너무 휑하게 보인다 해서 찾아오시게 되었고, 요 가르마를 했을 때 여기가 너무 안 비어 보였으면 좋겠다 하는 생각으로 병원에 내원을 하셨습니다. 평소에 발모제를 드시거나 아니면 발모제를 바르거나 특별한 치료는 없었고, 히스토리 테이킹상 그 가족력이 모르게 특별히 있지는 않았습니다. 그렇지만 우리가 생각하는 여성형 탈모증이라는 것은 유전적이기 때문에 아마 우리가 찾아본다면 친척 여자 중에 아마 밀도가 적은 환자분이 있지 않았을까 생각이 됩니다. 수술 전의 모습을 보시면 가르마를 중심으로 해가지고 밀도가 상당히 많이 떨어져 있는 모습을 보일 수가 있습니다. 여기 이제 여성분들의 여성형 탈모증은 그 증상에 아주 심한 거에 따라 가지고 1, 2, 3 정도로 나누는데, 우리 환자분은 1과 2 정도의 사이죠. 아주 심한 건 아닌데, 우리 환자분은 이제 본인이 제일 심한 줄 알고 이제 보통 병원에 오시죠. 근데 아주 심한 경우에는 이 앞에 헤어라인만 좀 남아 있고 뒤쪽은 밀도가 완전히 떨어진 경우가 있죠. 이게 타입 3라고 그러는데, 요즘은 아주 심심치 않게 볼 수가 있습니다. 이런 경우에는 이제 모발의 숫자가 굉장히 좀 많이 필요한 이유가 이런 여성형 탈모증 환자분의 뒤쪽 머리가 밀도도 물론 떨어지겠지만 모발의 굵기가 상당히 떨어지는 경우가 많이 있어서, 이런 경우에는 숫자를 더 많이 해야지만 결과를 좋게 할 수가 있었습니다. 근데 우리 환자분은 43세 젊은 나이셨고, 다행히 모발의 굵기가 뒤쪽에도 상당히 잘 유지가 되어 있었기 때문에 보통 이런 경우에는 한 3,000에서 4,000모를 심게 되면 이 가르마 부위를 중심으로 해가지고 머리를 잘 심을 수가 있는데, 우리 환자분은 맥스 5,000이라는 절개법을 해서 약 4,000모 정도를 심었습니다. 평균적으로 맥스 5,000이 한 4,200모 정도 나오는데, 역시 밀도는 약간 떨어져 있다고 생각하지만 우리가 흔히 볼 수 있는 여성형 탈모증 환자보다는 밀도가 좀 많이 있었고, 그 다음에 굵기도 괜찮았기 때문에 좋은 결과를 보일 수가 있었습니다. 1년 후의 모습을 보시면 이 가르마 주위로 해가지고 머리가 상당히 많이 좋아졌고, 가르마를 타도 물론 머리가 약간은 보이죠. 보통 사람들도 보이니까요. 그렇지만 그 전보다는 상당히 호전되고, 중요한 건 이제 본인이 스트레스를 많이 받느냐 그렇지 않느냐가 가장 큰 문제인데, 그 전보다는 머리에 신경 쓰는 게 확실히 줄어가지고 좋은 결과를 나타낸 케이스였던 것 같습니다. 네, 오늘은 그레이드가 아주 심하게 진행이 되지 않은 여성형 탈모증 치료에 대해서 설명드렸습니다.